สวัสดีจ้าพี่น้อง เข้าป่าคือเก่าจ้าพี่น้องจ้า พ้อเห็ดไข่จ้าพี่น้อง ยังบ่ทันได้ใส่ไม้เสียบ แล้วก็ยังบ่ทันได้ใส่ถุงมือจ้าพี่น้อง เก็บเห็ดไข่จ้า สองดอก นี่จ้าพี่น้อง เห็ดไข่ ตากแห้งเอาเด้อจ้ะ ไปฮอดบ้าน บ่มีเวลาเฮ็ดเห็ดก็ตากเห็ดเอาจ้ะ ตากแดด ช่วงนี้แดดดีจ้ะพี่น้อง ได้สองดอกแล้วจ้ะ แหกหมานใส่กะต่า กะพาพี่น้องย่างต่อคือเก่าละจ้ะ ฮอดไสฮอดกันละจ้ะ บ่ได้เห็ดบ่เมือจ้ะพี่น้อง ไปจนฮู้ว่าเจ้าของบ่ได้พู้นละจ้ะ จั่งค่อยเมือจ้ะ ไปต่อจ้า เดี๋ยวพี่น้อง เห็ดเผิ้งดอกแรกจ้า เห็ดเผิ้งดอกแรก ดอกแคะๆ จ้ะพี่น้อง เห็ดมันแล้ง มันแล้งจ้ะพี่น้อง ฝนตกอยู่นี่ ตกบ่แฮงดอกจ้ะ หางตกพอยุงหลายๆ นี่ล่ะจ้ะ ตกพอให้ไข่ยุงมันเติบโตนี่ล่ะจ้ะ นี่จ้ะพี่น้อง ดอกหนึ่ง ดอกน้อยๆ จ้ะพี่น้อง โอ้ย แม่ ทากกินมันดอกหลุด นี่จ้ะพี่น้อง ดอกหนึ่ง ฟังเสียงเซาเอาเด้อจ้ะพี่น้อง จ้ะ งามอยู่จ้ะพี่น้อง มาโรเน่จ้ะพี่น้อง มาโรเน่ มาโรเน่นี่หาหม่องกินยากจ้ะพี่น้อง เพิ่นเกิดมาดอกใหญ่ส่ำนี้น่ะ มีตั้งแต่สิถ่าแมงกับสิถ่าขึ้นรา นี่จ้ะพี่น้อง ดอกหนึ่ง ส่วนสิพ้อเนาะ เฮ้ย เห็ดกะได้ โอ้ยเนาะ กะมาเหลืองซะเนาะ เห็ดปวกน้ำฝนฝรั่งพี่น้อง กะพ้อเทื่อละดอกจ้ะช่วงนี้ เพิ่นเบิดยามมันแล้ว ฝนตกเซาล่ะ ได้เทื่อละดอกสองดอกนี่ล่ะจ้ะ เก็บจ้ะพี่น้อง จ้า จ้ะพี่น้อง ดอกหนึ่ง มีแต่ดอกตะปอตะแปะ เห็ดแล้งๆ จ้ะพี่น้อง เห็ดแล้ง เห็ดออกแบบแล้งๆ แน่ บ่งามเนาะพี่น้องเนาะ เห็ดกะได้ โอ้ย กัดคักกัดแน่แท้เนาะ จ้ะพี่น้อง ดอกหนึ่งจ้า ดอกก็เป็นสีเหี่ยวๆ แล้วจ้ะพี่น้อง เห็ดกะได้ จ้า จ้ะพี่น้อง ดอกหนึ่งจ้า ไปตากแห้งไว้ ทากก็กินดีๆ ดอกเนาะ โอ้ย ยุงกัดแก้ม ตากแห้งไว้ขามันแฮงแซ่บจ้ะ พี่น้อง ดอกหนึ่งจ้า โอ้โห ขาแน่นดีจังเลย โอ้ ขาแน่นดีแท้ ดอกนี้ อ่อนซ้อนขาเห็ดดอกนี้จ้ะ พี่น้อง มันเหย้าถมไว้จ้ะพี่น้องนะ คงสิบ่ใหญ่ดอก 3 มื้อแล้ว ถมไว้ก็ได้ เนี่ย ถมไว้ก็เป็นลายต่างจ้ะพี่น้องมึง 3 มื้อ เป็นนิ่มๆ เป็นจังใดบุพี่น้องเอ้ย เห็ดก็ได้ แห้งมันแรงดีแท้ มันแห้งมันแรงคักแท้พี่น้อง เป็นนิ่มๆ จ้ะ เห็ดคันเฮาเพาะไว้เป็นจังซี่ล่ะจ้ะ มันสิบ่ใหญ่ มันบ่ค่อยใหญ่ แกงดอกน้อยๆ นี่ล่ะโลด มามื้อใดก็ส่ำเก่า มื้อใดก็ส่ำเก่า เนี่ยพี่น้อง โอ้ย บ่งาม อันนี้ก็เอาโลดจ้ะพี่น้อง มื้ออื่นสิบ่มาทางพี้ มันอยู่ไกลกันโพด จะจ่งไว้ก็ได้ ป่าละดอก จ่งไว้ก็เน่า เอาเบิดโลด ไคกว่าสิบ่ได้กิน พี่น้องตัดขาทางพี้จ้ะ มันแล้งแม่จ้ะพี่น้อง มันบ่มี ฝนตกห้ำมันอีกก็มันแห้งแล้วพี่น้อง ถ้าเบิ่งว่าเดือนหน้ามันสิออกบ่ เห็ดก็ได้ บ่ตายนั่น อย่าดึงไปเด้ อันเพาะไว้ อันเพาะให้ใหม่มันสิเป็นจังซี่ล่ะ จะงามอยู่ คันเฮาจ่งไว้ เป็นนุ่มๆ เป็นนิ่มๆ แหลวๆ บ่ได้กินซ้ำจ้ะ เก็บจ้ะพี่น้อง เห็ดเป็นแค่ๆ เห็ดก็เป็นแค่ๆ จ้ะพี่น้อง เหลืองเบิด โอ้ย เสียดายแท้บัดนี้ มื้ออื่นสิบ่มาทางพี้จ้ะพี่น้อง นี่ล่ะ เห็ดก็ได้ แม่พี่น้องเห็ดแม่ ได้ตะปอตะแปมนหลาย มนหลาย มีแต่หญ้าแต่ยุงในกระตงกระตานี่ก็ได้ โอ้ย ดอกนี่ก็ยังอยู่เคิ่งเดียวจ้ะพี่น้อง ทากกิน มันบ่ใหญ่ล่ะจ้ะพี่น้อง เห็ดจ่งไว้ก็บ่ใหญ่ มาเอาดอกพี้จ้ะพี่น้อง เป็นแค่ๆ ดอกจ้ะ เห็ดก็ได้ มันแห้งเนาะ มันแห้ง มันก็เลยแค่ อันนี้ก็สิบ่ยังจ้ะพี่น้องเนี่ย ถืกทากกินเนี่ย เนี่ย ทากกินเนี่ย บ่ยังแล้ว เก็บเอาเบิด จ่งไว้หลายมื้อแล้วบ่ใหญ่จักเทื่อ นี่คือกัน จ่งไว้ก็บ่ใหญ่ นี่ก็บ่เห็นดอก ดอกนี่ บ่เห็นเพิ่นดอก มาแต่มาเห็น นี่ก็เลยใหญ่ คันเห็นไว้มันบ่ใหญ่พี่น้องเอ้ย เห็ดก็ได้ มันเป็นแนวใด สิไปเบิ่งป่าแปน มันสิมีเห็ดบ่ แล้วก็ลงเมือโลด โอ้ย เบิ่งแน่ล่ะพี่น้อง ได้แต่ดอกคอเลาะ น้อง เห็ดน้ำหมากดอกงามงาม แต่ว่ามันน่ะบ่เกิดหลายดอกแหมพี่น้อง เบิ่งแน่ เอ้ย อ่อนซ้อนดอกเห็ดน้ำหมาก นี่จ้ะพี่น้องดอกหนึ่ง มันดอกงามแต่มันคือบ่ออกหลายๆ แน่เด้ เห็ดน้ำหมากพุ้นอะ งามคัก คือเห็ดกอนี่ เดี๋ยวหาอีกก่อนจ้ะพี่น้อง มึงเห็ดไข่มุกทางพุ้นนะ อัน เอาบ่ได้ดอก เห็ดน้ำหมากจ้ะพี่น้อง เห็ดน้ำหมาก นี่ นี่จ้ะพี่น้องดอกหนึ่งจ้ะ ทางพี้จ้ะพี่น้อง เห็นบ่พี่น้อง มันเหลี่ยมตาเนาะ เหลี่ยมตาจ้ะ กุดจี่ก็กินเบิด บ่มีอีกแล้ว เบิดล่ะ ทางพี้เด้ ทางพี้ ทางพี้ นี่จ้ะพี่น้องดอกหนึ่ง บ่ซีนี้ มาวนคักหลาย เบิดล่ะ เบิดล่ะพี่น้องเอ้ย ถ้าอยู่ก็ยังออกหลายดอกอยู่เด้ นี่ บางทางพี้มีฮอดเห็ดไข่เด้อจ้ะ เบิ่งก่อนเห็ดไข่ออกบ่ นำหมู่นี่ นำหนทาง ข้างๆ หนทาง เห็ดไข่ยังบ่ทันได้ออกจ้ะพี่น้อง พี่น้อง นึกว่ามันเห็ดนั่น เห็ดเผิ้งหวานจ้ะพี่น้องนี่ เห็ดเผิ้งหวาน ตัดขาก่อน นิ่ม เห็ดก็ออกแบบจั่งใดบู๊ล่ะพี่น้องเอ้ย โอ้ย เอาบ่ได้ซ้ำ ได้แต่ดอกจ้ะ จ้าพี่น้อง คลิปนี้ก็ส่ำนี้เนาะจ้ะเนาะ ว่าสิมาเก็บเอาเห็ดมันปู เขาเจ้าเก็บเอาเกลี้ยงมินลินจ้ะพี่น้อง ดอกน้อย จ่งไว้แต่ดอกน้อยๆ ส่ำนี้ล่ะจ้ะ เกลี้ยงมินลินจ้ะพี่น้อง ก็ยังมีอยู่เหลือตาเขาเจ้าอยู่ตัวละ นี่จ้ะ จ้ะพี่น้อง เบิ่ง อุ้ย เคลียร์ไปก็ยังพ้ออยู่จ้ะพี่น้อง เจ้าเก็บเอาเกลี้ยงคักอีหลีเด้อจ้ะพี่น้องทางนั้น มินลินเลยจ้ะพี่น้อง ยาวก็ได้กำหนึ่งจ้ะพี่น้อง ยาวก็สิพาพี่น้องเมือละจ้ะพี่น้อง มื้อนี้ก็เห็ดเผิ้งหวานกะนั่น หม่นป่าคักหลายพี่น้อง มีตั้งแต่ใบหญ้าใบยูง ใบหมอกใบไม้จ้ะ พ้อกันคลิปใหม่จ้ะพี่น้อง บ๊ายบายจ้า